హాయ్ అండి. అందరూ ఎలా ఉన్నారు? నేనైతే బాగున్నాను. మీరు ఎలా ఉన్నారనేది నాకు కామెంట్ చేయండి. వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ అండి, అమెరికా అమ్మడు. సో ఇవాళైతే మీకు మోస్ట్ ఎక్సైటింగ్ అండ్ ఇంట్రెస్టింగ్ వీడియో మీతో షేర్ చేసుకోవాలనుకుంటున్నాను. ఆ వీడియో ఏంటంటే, క్రిస్మస్కి మంత్లో శాంటా క్లాస్కు మనకు ఒక గిఫ్ట్ ఇచ్చారు. అదేంటో తెలుసా? స్నో అండి. స్నో 5 to 9 ఇంచెస్ పడింది. ఎలా ఉంటుందో మీరు అర్థం చేసుకోవచ్చు. అంత మొత్తం ఫుల్ ఆఫ్ స్నో కవర్ అయిపోయింది. హౌసెస్ కానీ, కార్లు కానీ, రోడ్డు మొత్తం బ్లాక్ అయిపోయింది స్నోతో. సో చాలా బ్యూటిఫుల్గా ఉంది చూడడానికి. స్నో పడేటప్పుడు వీడియో షూట్ చేశాను. తర్వాత నెక్స్ట్ డే మార్నింగ్ కూడా షూట్ చేశాను. మీరైతే నైట్ విత్ మార్నింగ్ వీడియో చూసేయచ్చు. సో ఎలా పడుతుంది, ఎలా ఉంటుంది అనేది మీరైతే ఈ వీడియోలో చూసి ఎంజాయ్ చేసేయండి. నేనైతే ఫుల్గా ఎంజాయ్ చేశానండి. ఎంతో బాగుందండి స్నో. వితిన్ 5 yearsలో ఇదే ఫస్ట్ టైం ఇంత పెద్ద స్నో పడ్డాము. సో నైట్ అయితే స్నో స్ట్రామ్ ఉందని చెప్పి మాకు చాలా ఎమర్జెన్సీ అలర్ట్స్ వస్తాయి ఫోన్కి. కానీ పోలీసులు ఎక్కడైనా ఉంటారు, అసలు బయటికి వెళ్ళనివ్వరు. సో మేమైతే స్నో పడేటప్పుడు ఆ స్నో ఎలా ఎంజాయ్ చేయాలని, ఆ స్నో వీడియో తీసుకోవాలని, మీతో షేర్ చేసుకోవాలని నైటే వెళ్ళి షూట్ చేసాము. మార్నింగ్ కూడా ఉంటుంది స్నో, కానీ నైట్ వరకే పడుతుంది, మార్నింగ్ పడట్లేదని చెప్పి నైటే వెళ్ళాము. సో ఆ నైట్ అయితే ఫుల్గా ఎంజాయ్ చేశాను. నైట్ స్నో పడుతుంది, రైన్ పడుతుంది, ప్లస్ చాలా చలిగా ఉందండి, విండీగా ఉంది. ఆ గాలుల వల్ల అసలు మేమైతే అంబ్రుల్లా తీసుకొని వెళ్ళాము. అంబ్రుల్లా కూడా పైకి ఎగిరిపోతుంది. సో కెమెరా పట్టుకోవడానికి కూడా అవ్వట్లేదు. సో కానీ ఎలాగోలా ఈ క్లిప్స్ అయితే తీసాను. ఈ క్లిప్స్ అయితే మీరు అన్నీ చూసి బాగా ఎంజాయ్ చేయండి. ఈ స్నో ఎంత బ్యూటిఫుల్గా ఉంది మీకే తెలుస్తుంది. ఈ వీడియో చూసి మీరైతే ఎంజాయ్ చేస్తారని అనుకుంటున్నాను. సో డే వ్లాగ్ అండ్ నైట్ వ్లాగ్ మొత్తం 2 వీడియోస్ చూసేయండి. సో థ్యాంక్ యూ సో మచ్ ఫర్ వాచింగ్ దిస్ వీడియో అండి. మీరు కనుక నా ఛానల్ని ఫస్ట్ టైం చూస్తున్నట్లయితే లైక్ చేయండి, షేర్ చేయండి అండ్ సబ్స్క్రైబ్ చేసుకోండి. ఇలాంటి మరెన్నో వీడియోస్ మీతో షేర్ చేసుకోవాలనుకుంటున్నాను. సో పక్కనే ఉన్న బెల్ ఐకాన్ కూడా యాక్టివేట్ చేసేసుకుంటే మరీ మంచిది. సో దట్ నేను పోస్ట్ చేసే వీడియోస్ అన్నీ మీకు నోటిఫికేషన్ లాగా వస్తాయి. సో మీరు అన్నీ చూడొచ్చు. ప్రీవియస్ వీడియో Here he comes now, the big hand. I'm Mr. White Christmas. I'm Mr. Snow. I'm Mr. Icicle. I'm Mr. Ten Below. Friends call me Snow Miser. Whatever I touch turns to snow in my clutch. I'm too much. He's Mr. White Christmas, he's Mr. Snow. He's Mr. Icicle, he's Mr. Tenderlow. Friends call me Snow Miser. Whatever I touch turns to snow in my clutch. He's too much. I never wanna know a day that's over 40 degrees. I'd rather have a 30, 20, 10, 5 and then it's free.